大家好，阳康钿11天了，心里向实在馋了，想吃个水芹菜。今朝天好，到小菜场去兜一圈，跑出来是蛮冷个，戴顶绒线帽子好像烫勿牢，绒帽子也戴起来了啊。现在出来真个是一眼勿好受冷，心里向还是蛮哒哒动个。将近一个多号头，没到搿只小菜场来了。哦，蛮明显个，小菜场闹猛交关了，反正大家养嘛也养过了。还是到搿只摊头来买。阿姨，你好，你阳过伐？ 我没阳。 哎呦，你天选之人，我阳了，好了。 我老公也阳了。 我说你是天选之人，这么多人阳，你都没阳。 对，我家就我表妹，我们两个人。 哦，真的啊？我一直想吃那个水芹菜。 那有。 哦，想吃，我都不敢出来了，一个月没来了。 4块。 冬笋都是要35、40了。 冬笋怎么卖啊？ 水芹多少？ 水芹10块啊。 一共多少了？ 总共40。 就要用个潮汕曲线个虾滑哦，也简单点呢，就是搿搭一只口剪脱，就搿能一眼眼整下去，勿像拨伊做圆子一样个，搿能一包是150克。主要材料呢是青虾，虾肉个含量大约等于95%。搿虾球呢，放辣滚水里向2分钟就好了，还可以蒸来吃，还可以油炸。拿一半烧豆腐，一半呢拌西兰花。撕开来，搿一块豆腐摆下去，加眼盐，拿虾球放下去，笃滚啊，笃熟就好了，就已经熟了。拿水芹菜倒下去，水芹菜笃一两分钟就好了。搿只菜开头是一眼没摆油，对伐？所以呢，一定要搅笃猪油了海。全部搿个黑毛猪油放进去呢，马上搿只汤又香又鲜，味道完全就勿一样了。就吃搿能一只菜，那么搿个虾球对伐？我要蘸眼米醋，搿里向一包虾仁。阿拉勿晓得平常虾是吃得勿多个，讲因为自家勿高兴弄嘛，我买了搿只物事以后呢，就经常性会得一个礼拜想着吃一趟。搿水芹菜放辣里向特别好吃。搿只菜哦，馋了3个礼拜哦，来阳个辰光对伐，就想吃了。搿水芹菜浪向买勿着，一定要到小菜场去买。阿拉小区对伐，伊讲伊水芹菜勿大要吃，所以伊来呢，我总归勿大烧搿只水芹菜。搿只虾滑只要便当，伊味道侪跟侬夹好个。搿只菜呢，就一定要吃烫个哦，所以我一定要用搿只锅子，稍微温脱了啥个就勿好吃了。哎哟，搿汤赞！夜里向，拿搿虾滑就摆辣饭盒里向蒸。夜里向弄了只虾球拌西兰花，顶主要呢，搿能想多吃眼蔬菜。今朝个视频就到搿搭结束，谢谢大家观看。